문화장롱 건강세 타령이었다. 강세 신사를 돌량이며 강세 신사를 돌량이며 잘하는 호박에다가 말뚝박기 물 붓는 데 다른 기질하기 물에 빠진 놈의 덜미 잡기 다친 담에다 돌보고 우물길에 나가는 똥싸기요 전잘과부를 모함하기 팔 쏘는 양반의 줌팔치기 공기 전에서 만단리 이렇게 심술이 콧됐단 말이지. 그렇지. 그러나 그놈의 색시는 천일색이라 무양 주얼싸고 한탄 놀았단 말이지. 그렇지. 둥둥 내 사랑나 널 상사리야 너 생겨나고 나 생겼으니 나 장사는 줄요 이야 사문 백사에 오류기로다 널 상사리야 너도 젊고 나도 젊어 부지주 양주 저절 변호자 늙어지면 못 놀이려다 널 상사리야. 이렇게 한참을 놀았단 말이지. 그렇지. 그러나 때는 마침 어느 때냐? 동지석달 설악풍을 당하여 이 건강세란 놈이 뗄감이 없어 나무를 얼어가는 길이었다. 강세란 놈의 거동 따라 강세란 놈의 거동 가요 30명 나무 끈 앞세우고 납작지게 걸머지고 걷기는 가라 동문이 차고 우주르슬 엄먹한
그렇지. 그런 생각을 다 하고 기가 막혀. 평강세지 바궁이 앞에 엎드려 자기 신세자한테는 하는 말이었다. 열심히야. 아이고 내 신세야. 아이고